ค่ะ สวัสดีค่ะ สวัสดีเอฟซีทางช่องของสงกรานต์นะคะ มื้อนี้จะมาตามแนวทางโค้งสุดท้ายของพ่อยนต์ค่ะพี่น้อง พ่อยนต์ฝันว่าฮากเลียดพี่น้อง งวดประจำวันที่ 16 มีนาคม 69 โค้งสุดท้าย พ่อยนต์ฝันว่าฮากเลียดออกพี่น้อง เพิ่นว่าเน้นๆ หางเดียวเลยพี่น้อง จะเป็นตัวใดนั้น เฮาไปรับชมรับฟังกันเลยค่ะ สวัสดีพ่อยนต์เด้อค่ะ สวัสดีครับ คือจั่งอันว่าสิเฮ็ดเลข ได้เฮ็ดเลขบ่ คือว่าสิ เฮ็ดอยู่เมื่อวานนี่ สิเฮ็ดใส่กันกับตัวที่ให้ไว้แหม เฮ็ด เจ้าให้ไว้ตัวใด เจ้าจื่อได้บ่ ตะตองวดน่ะ เจ้าเลยว่า เออ เดี๋ยวสิเฮ็ดเบิ่งอีกดอก ว่าจั่งซี้ มันสิเข้ากัน สิไล่ใส่กันอีกดอกว่าซั่น มีเก้าอยู่ดิ งวดนี้ติ แม่น มีเก้า แต่ว่าศูนย์นี่อยู่เทิง ศูนย์นี่อยู่ทางล่าง นี่ว่าศูนย์สิอยู่ล่าง ศูนย์สิเป็น 07 เจ้าให้ 608 เจ้าให้ 41 ไว้ ติ กับอายุ 68 ว่าอ้ายเจ้ามา แม่น อ้ายเจ้ามาน่ะ แม่น อ้ายมา มาทุบอีหยังน่ะ ทุบหยังโป๊กๆ สี่เทื่อ หยังโป๊กๆ น่ะ แม่น ฝันแหม ฝันว่าอ้ายมาเนาะ เลยลุกขึ้นมาเบิ่ง ลุกขึ้นมาเบิ่งน่ะ คืออยากทวนนะ เพราะว่ามาเอาตะตองวด มันโดนโพดจั่งซี้นะ บัดมื้อนี้วันที่เท่าใดบุ มื้อนี้ยังบ่ฮู้จักซ้ำ เจ้าก็เลยเน้นว่า 68 ว่าอายุอ้ายเจ้า แม่นบ่ แม่น เออ พอดี ของเราก็สิเข้า 70 พอดี 68 เนาะ ครับ 70 พอดี เพราะบ่ทันตายก็สิแม่น 70 นั่นล่ะ บอกผิด บอกผิด แม่น 70 เด้ แม่น โอ้ เพราะว่ารุ่นเดียวกับตาซี่ เออ ตาซี่ 70 คือกัน เพราะว่าอันตอนเพิ่นตายแหม มันก็สิอยู่ 68 นั่น 68 บัดนี้เพิ่นก็ตายเป็น 2 ปีแล้วมั้ง ปีกายเนาะ เนาะ แม่นอยู่ ปีกายต้อง 69 69 หรือ 70 ปีนี้ เลยสิ 70 ปีนี้ คันแม่นนั่นก็เลย แต่ว่าหังได้เอาไว้ 68 แล้ว เพราะว่าตอนเพิ่นตาย มันสิยาว มันเอา 68 ไว้แล้ว เอาฝันใหม่โลดบัดนี้ ก็สิเอาฝันใหม่ล่ะบัดนี้ บ่ว่าจั่งใดยังได้ไปฮาก มันโค้งสุดท้ายเนาะ ย่างไปจั่งใดบุ ฮากเลียดออก ฮาก แต่บ่เป็นเลียด แต่ว่าฮากเลียด ฮากออกเป็นสี คือสีเงินใบพันนี่แหม เป็นสีหมอกๆ แม่น เป็นสีหมอกๆ ฮากเลียดออกกองอยู่ เลียดทางว่าสีเลียดตัวนี้ แม่น เลยไปบอกหมู่ว่าเจ้าของฮากเลียดออก พาออกไปโรงพยาบาลแหน่ว่าซั่น เลยจักบ่ได้ไปดอก เลยตื่นก่อน จ้า เลยมาฝันอีกเรื่อง เฮือนพ่อใหญ่เหลี่ยม ฝันว่าไปเฮือนพ่อเหลี่ยมเห็นศพ ศพถุงไอ้สะบอดเพิ่นมันเสีย แต่ของตัวบอดตัวถุงเพิ่นก็บ่เห็นดิ แต่ผมฝันเห็นบัดนี้ ได้ไปเห็นรถ 194 รถเพิ่นน่ะ 194 นี่กูมาตีเป็นเลขสูงบ่ ตีเลขสูงบ่ ฝันเกี่ยวเพิ่นนี่ เพิ่นก็นอน ไปเห็นเลขรถเพิ่นแล้วนี่ แม่น รถพ่วงเพิ่น เพิ่นก็นอนอยู่หั่นพอดีวัน นี่รถ เลขรถว่าซั่นว่า มันเป็น 194 พอดี ถ้าฝันนั่นที่ฮากเลียดออก เจ้าของเองก็สิอยู่ก็อยู่เจ้าของติ คิดว่าแม่นอยู่ แม่น คิดว่าสิอายุเจ้า หรือว่า พ.ศ. เจ้า แม่น นี่ก็มีเท่านั้น เพราะว่าเจ้าฮากเลียดน่ะ ฮากเลียดน่ะ อันนี้เห็นอยู่รถเพิ่นว่าติ แม่น 194 เห็นอยู่รถเลย ขี่จักรยานไปบ้านนี่ ฝันเห็นเฮือนเจ้าดีว่า นี่เลขรถว่าซั่นว่า 194 เพิ่นก็นอนอยู่รถพอดีเนาะ จ้า นอนรถพ่วงนี่ นี่เลขรถเพิ่นน่ะ เออ โอ้ย เลยจะไปฝันเห็นเพิ่น เพิ่น โตเพิ่นก็ได้ 94 พอดี เอาติ แม่น อายุก็ 94 อายุเพิ่นก็ 94 รถก็เลข 194 เลขรถก็ 194 อายุก็ 94 ปี มันก็เข้ากันที่ 94 ตัวนี้ ครับ เพิ่นก็นอนอยู่รถพอดี ซื้อแน่ล่ะเลขว่าซั่น ว่าซื้ออยู่ 10 บาทเลยว่าจั่งซี้ จ้า แต่ว่าอันฝันก่อนนี่คือพ่อยนต์ฝันว่าเจ้าของ แม่น ฮากเลียด ฮากเลียด ไปอีหยังนี่คือฮากเลียด ได้กินอีหยังบ่ บ่ ย่างไปซื่อนี่ไปฮากออกแหม ฮาก เป็นเลียด แต่บ่แม่นเลียด เป็นคือเงิน เป็นคือหยังนี่แหม เป็นคือเงินใบ คือเงิน เป็นคือสีคือเงินใบพัน คือบ่เป็นสีแดงจึ่งขึ่งบาดนี้ แม่น ฮากเลียด ฮากแนวไหนวะ ฮากออก ออกอยู่ แต่มันบ่เป็นสีแดงบัด เลยบอกเขา กูฮากเลียดออกเป็นสีแดง เลยว่าจั่งซี้ แต่ว่าฮากของมันบ่แม่นสีแดง บ่เป็นสีแดง เป็นคือสีเงินพัน สีเทาๆ สีนั้น ก็เลยว่า ตีแบบนี้ กูตีแบบใด มีแต่อายุของตัวนี้วะ ฝันเกี่ยวกับเจ้าของ ก็ฝันว่าไปได้ปลาจั่งซี้ เจ้าก็เกี่ยวกับเจ้าของ งวดมันออก 70 น่ะ เออ งวดมันออก 07 เจ้าฝันว่าไปเอาปลาเนาะ แม่น ไปเอาปลาอยู่เบ็ดเขา ไปหักเอาจากเบ็ดเขาตอนนั้นว่า อันนี้ผม เจ้าก็เป็นกับเจ้า เกี่ยวผม ผมว่ามันอยู่นี่ล่ะ พ.ศ. ครับ เพราะว่ายายนั่นเคยถือนำผมอยู่เด้ อยู่บ้าน ฝันตัวนี้แหละผมก็เลย 2507 อายุพ่อ ยายแอด อายุก็ 62 ปีแล้ว ครับ กับ 07 นี่ซั่น แม่น อายุมันส่ำกันกับตายัน ครับ อายุเจ้าน่ะ ผมมั่นใจก็มั่นใจตัวพี่ ตัวผมฝันนี่นะครับ เลขอายุผมนี่ล่ะ แต่ว่า เลขรถพ่อหยังก่อนนี่ พ่อ พ่อเหลี่ยม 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 พ่อเหลี่ยมเนาะ ครับ ผมฝันสุดท้ายผมเลยไปยามมื้อเช้า จ้ะ รถขี่ได้แล้ว ผมขี่ย้านไปนะ ค่ะ ว่าเสียจักรเฮ็ดรถให้แล้ว ค่ะ ผมเลยขี่ย้านไปบัดนี้ นี่ก็คือฝันเห็นพ่อเหลี่ยม แล้วก็เห็นรถเพิ่น แล้วก็เห็นเลขอยู่รถเพิ่น 194 แม่นบ่ แม่นครับ ก็สิตัดตัวนี้ล่ะให้ ครับ ตัดตัวนี้มันจะได้สามหาง 19 94 14 ครับ ก็เลขอันตัวผมหักนะ หักนี่ก็คือ ครับ 07 เพิ่นจับ อันนี้เขาบ่ตัดให้ ให้เพิ่นตัดเล่นเอา ครับ 2507 มันก็บ่หลายตัว มันสิบ่หลายตัว กลับหัวบ่ โอ้ บ่กลับก็ได้ครับ บ่กลับ ครับ เพราะเพิ่นเว้าแต่เรื่องอายุเพิ่นหมดปี ผมไปยามใดก็เว้าแต่เรื่องอายุเพิ่นแหม 94 94 อยู่พอปานเพิ่นเลย แต่ว่าคันเพิ่นอยากกลับก็ให้เพิ่นกลับเอาเนาะ แม่น ให้เอฟซีเพิ่นกลับเอา แม่น เพราะว่า 9 กับ 6 มันจะเป็นตัวเดียวกัน เพิ่นนี่เว้าแต่คำเก่า เว้าแต่เรื่องอายุดิ จ้ะ โอ้ย อยากเฒ่าคักหลายว่าซั่นเนาะ ผมว่า จ้ะ มันไปตรงกันกับ 94 ว่าติ เลขบะ เอ้ย เลขรถกับเลข กับอายุเพิ่น อายุนี่ 94 ปี เพิ่นก็นอนอยู่หั่น นอนอยู่รถพ่วง เฒ่าคักแล้วตัวนี้ นอนอยู่รถพ่วงให้เพิ่น โอ้ย ปลุกเอาหนึ่งวัน เพิ่นขับได้อยู่บ่ เพิ่นขับ แต่เพิ่นเป็นลอย แต่เพิ่นขี่มาอยู่ ติ ครับ เพิ่นขี่อยู่ แต่เพิ่นนอนเฝ้า รถพ่วงนี่รถพ่วงหยัง พ่วงมอไซค์ข้างนี่ พ่วงมอไซค์ข้าง แต่ว่ามันรถพ่วง 10 ล้อ บ่ เพิ่น จักรยานเพิ่นพาเพิ่นล้ม หัวเพิ่นบวม จ้า เพิ่นคิดแต่นำหัวเพิ่น โอ้ บ่คิดแนวใด เว้าแต่เรื่องเก่า เว้าแต่เรื่องอายุนี่ล่ะ จ้า เดี๋ยวบัดนี้ อายุบัดนี้ โตแน่ๆ ของพ่อนี่คือเน้นตัวใดก่อน ผมว่าเน้นตัวพี่แหล้วครับ ตัวอายุเจ้า ครับ 62 นี่บ่ ครับ อันนี้กลับให้เพิ่นซะเปียงเป็น 92 ซะเปียง กลับหัว กลับก็กลับตัวครับ เออ ซุมนี้มันหลายโต เฮาบ่กลับ เพราะว่า 92 มันมาดี มันไปข้ามโขงดีดีครับ มันก็มา เออ นี่ล่ะ ก็เลยสงสัยนี่ ครับ มันค่อยบ่หลาย มันค่อยบ่หลายหาง นี่ล่ะ มีส่ำนี้ คือเน้นๆ ก็คือตัวนี้เนาะ อายุเจ้านี่เนาะ ครับ 62 นี่เนาะ เพราะว่ามันฝันเกี่ยวกับเจ้าของคักซะเหลือเกิน ฮากเลียดนี่ ฮาก ฮากเลียด ฮากออก ฮากออกนี่มัน กูต้อง โรคภัยกูต้องออกไป เลขก็ต้องออก แม่น คิดว่าในใจนี่ โอ้ ในใจก็คิดจังซั่นอยู่ คิดว่าเลขต้องออกตัวนี้ โรคภัยกูต้องออกไปนำ คิดว่าจังซี่แหม ฝันเมื่อก่อนนี่ นี่เมื่อวานนี่ คิดดี คิดดีค่ะ โรคภัยไข้เจ็บกูต้องออกนี้ เลขก็ต้องออกตัวนี้ว่าซั่นเนาะ คิดดีแล้ว เลขเป็นเลข มันก็ มันเป็นสองฝัน ครับ ก็ขอขอบคุณพ่อเด้อค่ะ ที่ให้แนวทางเด้อ ครับผม โชคๆ หมานๆ อวยพรให้เพิ่นแหน่ ให้เพิ่นร่ำเพิ่นรวยได้เป็นร้อยล้านพันล้านเด้อครับ เด้อ ให้ผมมีนำแหน่ ให้มีนำแหน่ว่าติ ครอบครัวผมมีนำแหน่ครับ ค่ะ นี่ก็คือตัวเลขแนวทางของพ่อยนต์ งวดโค้งสุดท้าย ยนต์นะคะ เพิ่นก็ได้ฝันสองเทื่อนะคะ พี่น้อง ฝันเทื่อแรกก็ฝันว่าเจ้าของฮากเลือดออกพี่น้อง ฮากเลือดออกจังซี่ เพิ่นก็ว่าต้องเป็นอายุเพิ่นแท้ๆ ก็เลยเอา พ.ศ. เพิ่นนะคะ 2507 นะคะ ไว้แล้วก็อายุเพิ่นก็ 62 ปี ก็เลยกลับหัวให้เป็น 92 นำค่ะพี่น้อง เน้นๆ ตัวนี้ล่ะค่ะพี่น้อง ฝันสองเทื่อ ฝันเทื่อที่สอง ฝันว่าไปเห็นพ่อใหญ่เหลี่ยมนะคะ พ่อใหญ่เหลี่ยมอายุเพิ่น 94 ปีพี่น้อง ไปเห็นรถเพิ่น เพิ่นนอนเฝ้ารถ รถพ่วง เป็นรถจักรยานพ่วงเด้อค่ะ บ่แม่นรถ 10 ล้อเด้ค่ะ แต่ว่าหมายเลขรถพ่วงเพิ่นก็คือ 194 ค่ะพี่น้อง เฮาก็เลยตัดให้อยู่ค่ะ ตัดให้ 19 อายุเพิ่น 94 ปี ซึ่งไปตรงกับเลขรถพอดี 194 พี่น้อง ก็เลยตัดให้ 19 94 14 นะคะพี่น้อง ให้พี่น้องกลับหัวกลับหางเอาเด้อค่ะพี่น้อง นี่ค่ะ ตัวเลขแนวทางของพ่อยนต์โค้งสุดท้ายนะคะ ของพ่อยนต์เข้ามาแล้วแปดงวดนะคะ แปดงวดซ้อน หว่างหนึ่งหั่นว่าหลุดก็บ่แม่นหลุดนะคะ เป็นเลข หว่างหั่นก็เป็นเลขกลับหัวนะคะพี่น้อง นี่ค่ะ เน้นๆ 62 เด้อค่ะพี่น้อง เน้นๆ 62 นะคะ ผู้ใดมัก 94 ก็จัดเด้อค่ะพี่น้อง 94 ก็ตรงกันเลขรถกับอายุเพิ่น ฝากเป็นแค่แนวทางเด้อค่ะพี่น้อง ซื้อสลากกินแบ่งรัฐบาลไทยเฮาค่ะ คลิปนี้ก็ขอคนละไลค์คนละแชร์นะคะ ให้กับพ่อยนต์และช่องของสงกรานต์เหมือนเดิมล่ะค่ะพี่น้อง โชคๆ หมานๆ ค่ะ คลิปนี้ก็ขอสวัสดีค่ะ